ޖަލްސާގެ އެންމެހާ ޙާޟިރީން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر أن الله أنزل من السماء ماء فأخرجنا به ثمرات مختلفا ألوانها ومن الجبال جدد بيض وحمر مختلف ألوانها وغرابيب سود. ومن الناس والدواب والأنعام مختلف ألوانه كذلك إنما يخشى الله من عباده العلماء إن الله عزيز غفور. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ހިންގުންތެރި ވަޒީރުން، ވިލުފުށީ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް ޙަސަން ވަޙީދު، ދަޢުވަތު އެރުވިގެން ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިންނާއި، ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކުގެ ވެރިން، ވިލުފުށީގެ ލޮބުވެތި ރައްޔިތުންނާ މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއީ ވަރަށްވެސް އުފާވެރި ވަގުތެއް. މިރެއަކީ ވިލުފުށީގެ ރައްޔިތުން އެތައް ޒަމާނެއް ވަންދެން ދެކެމުން އައި ހުވަފެންތަކާއި ގުޅިފައިވާ އުފާވެރި ރެއެއް. މިއަދަކީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަސްއޫލިއްޔަތާ ޙަވާލުވެވަޑައިގެންނެވި ފަހުން، ފުރަތަމަ ފަހަރަށް ވިލުފުށީ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މި ވިލުފުއްޓަށް ވަޑައިގެންނެވި އުއްމީދުން ފުރިގެންވާ ދުވަސް. އެކަމަށްޓަކާ ވިލުފުށީ ރައްޔިތުންގެ ނަމުގަ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ޖަލްސާ ފައްޓަވާ ދެއްވީ ވިލުފުށީ ސްކޫލްގެ ގްރޭޑް 11 އޭގެ ދަރިވަރު އިބްރާހިމް ރާއިޝް ރިލްވާން. މި ޖަލްސާގަ އެންމެ ފުރަތަމަ އޮތް ނަންބަރަކީ، ދިވެހިރާއްޖޭގެ ކޮންމެ އަތޮޅެއްގައިމެ ޕާސްޕޯޓް ދޫކުރުމުގެ ހިދުމަތް ފެއްޓެވުމަށް އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވި ނިންމެވުމުގެ ދަށުން، ތާ އަތޮޅު ވިލުފުށީގަ ޕާސްޕޯޓް ދޫކުރުމުގެ ހިދުމަތް ފައްޓަވާ ދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި، އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލްފާޟިލް ޢަލީ އިޙްސާންގެ އަރިހުން. މިނިސްޓަރ އަލްފާޟިލް ޢަލީ އިޙްސާން. ޝުކުރިއްޔާ މިނިސްޓަރ ޢަލީ އިޙްސާން. ޖަލްސާގަ ދެން ކުރިއަށް އޮތް ނަންބަރަކީ، ވިލުފުށީގެ މަގުހެދުމުގެ މަޝްރޫޢުގެ ދެވަނަ ފިޔަވަހީގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބުގެ އަރިހުންނާއި، ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހީމް ނަޒީމްގެ އަރިހުން. ޝުކުރިއްޔާ މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި އެމްޑީ އިބްރާހީމް ނަޒީމް. ޖަލްސާގަ ދެން ކުރިއަށް އޮތް ނަންބަރަކީ، ވިލުފުށީ ފުޓުބޯޅަ ދަނޑުގެ ރޮސްޓްރަމް އަދި ލައިޓް ހަރުކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން އަލްފާޟިލް ޢަބްދުއް ރައްޒާޤް އިބްރާހީމް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިހުން. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ ޢަބްދުއް ރައްޒާޤް އިބްރާހީމް އަދި އެމްޑީ ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ. ޖަލްސާގަ ދެން ކުރިއަށް އޮތް ނަންބަރަކީ، ރައްޔިތުން މަޖިލީހުގެ ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް ޙަސަން ވަޙީދުގެ ވާހަކަފުޅު ދެއްކެވުން. ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް ޙަސަން ވަޙީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވިލުފުށީ ކައުންސިލްގެ ރައީސް، ކެބިނެޓުގެ ވަޒީރުން، އަދި ވިލުފުށީ ކައުންސިލްގެ އެންމެހާ މެމްބަރުން، ވިލުފުށީގެ ލޮބުވެތި ރައްޔިތުން، ދަޢުވަތު ދީގެން ވަޑައިގެން ތިބޭ އެންމެހާ ބޭފުޅުން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން އަދި އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރެއަކީ ވަރަށް އުފާވެރި ރެއެއް. މިރެއަކީ ވިލުފުށީގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށްވެސް އުފާވެރި އިޙްސާސްތަކެއް ގެނުވާދޭ ރެއެއް. ވަކިން ހާއްސަކޮށް އަޅުގަނޑަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ވެސް ލިބޭ ރެއެއްމެ. އަދި ކޮޅުމަޑުލުގެ ރައްޔިތުންނާ ވިލުފުށި ދާއިރާގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށް ވެސް މިރެއަކީ ވަރަށް އުފާވެރި ރެޔަކަށް ވެގެންދާނެ. އާދެ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖޭގެ ހުރިހާ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، އަދި ކައުންސިލްތަކާ ބައްދަލުކުރައްވާ، ރައްޔިތުންގެ ކަންބޮޑުވުންތައް އައްސަވާ، އެކަންކަމަށް ހައްލު ހޯއްދެވުމަށް ކުރައްވާ މަސައްކަތްޕުޅުގެ ތެރެއިން މިއަދު މިރަށަށް ވަޑައިގެން، މިރަށުގެ ކައުންސިލާ އަދި ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ކަމީ، އެމަނިކުފާނަށް ދިވެހި ރައްޔިތުންނާ މެދު އޮތް ލޯތްބާ، ދިވެހި ރައްޔިތުންނާ މެދު އެމަނިކުފާނުގެ ހިތްޕުޅުގަ އޮތް ގަދަރު ވަރަށް ބޮޑަށް ހާމަވެގެންދާ ކަމެއް. އެކަމަށްޓަކާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގައްޔާ، ވިލުފުށި ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ، އަދި ވަކިން ޚާއްޞަކޮށް ވިލުފުށީގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރި ޝުކުރަކާ މަރުޙަބާއެއް ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ހެޔޮވެރިކަމެއް ކޮށްދެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ތިޔަ ގެންގުޅުއްވާ ސިޔާސަތުތަކަށް އަޅުގަނޑު ހަމަ އައްސަރިބަހާ ސާބަސް ދަންނަވަން. ތިޔަ ކުރައްވާ ބުރަ މަސައްކަތްތައް ޝުކުރުވެރިކަމާއެކު ދިވެހި ރައްޔިތުން ޤަބޫލުކުރައްވާނެ ކަމީ އަޅުގަނޑު އެކަމާމެދު އެއްވެސް ޝައްކެއް އޮތްކަމެއް ނޫން. އެހެންކަމުން ތިޔަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ތިޔަ ކުރައްވާ ބުރަ މަސައްކަތްޕުޅުތަކަށް އަޅުގަނޑުގެ އިޚްލާޞްތެރި ޝުކުރު މަނިކުފާނަށް ދަންނަވަން. އާދެ، ދިވެހިރާއްޖެއަކީ އިޤްތިޞާދީ ގޮތުން ފުދުންތެރި ޤައުމަކަށް ހެދުމަށްޓަކާ، އިޖްތިމާޢީ ގުޅުންތަކުން އެމުނި އެކުލަވާލައިގެންވާ އަބުރުވެރި ރައްޔިތެއް ދިރިއުޅޭ ޤައުމަކަށް މި ޤައުމު ހެދުމަށްޓަކާ ތިޔަ ކުރައްވާ މިންނެތް މަސައްކަތަކީ ނަމޫނާ މަސައްކަތްޕުޅުތަކެއް. އެކަމަށްޓަކާ ވިލުފުށި ރައްޔިތުންގެ ނަމުގައްޔާ އަދި ވިލުފުށި ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ އަދިވެސް އެއްފަހަރު މަނިކުފާނަށް ޝުކުރު ދަންނަވަން. ފާއިތުވެދިޔަ 20އަކަށް އަހަރު ތެރޭގަ ވީދި ހަލާކުވެގެން ދިޔަ މި ޤައުމުގެ އިޖްތިމާޢީ ފޭރާން އަލުން އާރާސްތު ކުރުމަށްޓަކާ އަޅުއްވަމުން ތިޔަ ގެންދަވާ ހަރުދަނާ ފިޔަވަޅުތަކަކީ ދިވެހި ކޮންމެ ރައްޔިތަކު އަބުރުވެރި ޙަޔާތެއް ވޭތު ކުރެވޭނެ ޖާގަ ތަނަވަސްކޮށްދިނުމަށް މާތް މަތިވެރި މަޤްޞަދުގަ އަޅުއްވަމުން ގެންދަވާ ފިޔަވަޅުތަކެއް ކަމީ ދިވެހި ކޮންމެ ރައްޔިތަކުމެ ހިތުގެ އަޑިން ގަބޫލުކުރާނެ ހަގީގަތެއް. ރުޅިވެރިކަމާ، ހަސަދަވެރިކަމާއެކު، އަނެކާއަށް ނިސްބަތްކޮށް، ހަގީގަތާ ހިލާފު ދޮގު ވާހަކަތައް ފަތުރާ، އަނެކާގެ އަބުރު ކަތިލުމަށްޓަކާ ތިމާގެ ދުލާ ގަލަމުގެ ބޭނުން ނަހަމަ ގޮތުގަ ކުރުމަކީ މިނިވަންކަމެއް ކަމުގަ ބަޔަކު ދެކުނަސް، ކޮންމެ ކަމެއްގަވެސް ހައްދަކާ އިންތަކެއް އޮންނަން ޖެހޭނެ. އެހެނީ އަޅުގަނޑުމެންނަކީ އިސްލާމީ މުޖުތަމަޢެއްގަ ދިރިއުޅެމުންދާ، އިސްލާމް ދީން ސައްތައިން ސައްތަ މުސްލިމް ޤައުމަކަށް ވީ ހިނދު، އަޅުމެން ގަބޫލުކުރަން ޖެހޭ، އަޅުމެން ދަންނަން ޖެހޭ ހަމަތަކަކާ އުސޫލުތަކެއް ހުންނަން ޖެހޭނެކަން އެއީ އަޅުމެން ކޮންމެ ދިވެހި ރައްޔިތަކުވެސް ގަބޫލުކުރާ ކަމެއް. އެއްވެސް ހައްދެއް ހުދޫދެއް ނެތި، ދުލާ ގަލަމުގެ މިނިވަންކަން ނަމުގަ ތެދު ދޮގު ބެލުމެއް ނެތި، އެތައް ބައެއްގެ އަބުރު ކަތިލުމުގެ ނަތީޖާއަކީ ދިވެހިންގެ އިޖުތިމާޢީ ގުޅުންތައް އިންތިހާއަށް ހީނަރުވެ، ޤައުމުގެ އިޖުތިމާޢީ ފޭރާން އިއާދަ ކުރަން ދަތިވެފާ މިންވަރަށް ވީދި ހަލާކުވެގެން ދާ ދިޔުން. އެހެންނަމަވެސް، ޤައުމުގެ ކަންކަން އިޞްލާޙު ކުރުމަށް އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ތިޔަ ގެންދަވާ ބުރަ މަސައްކަތްޕުޅުގެ ހެޔޮ އަސަރު މާ ދުރުނޫން މުސްތަޤްބަލެއްގަ އަޅުމެންނަށް ފެނިގެން ދާނެ. އޭގެ އެއް މިސާލަކީ ވޭޕްގެ މައްސަލާގަ ރައީސުލްޖުމްހޫރިއްޔާ ނެގުއްވި ހަރުދަނާ ފިޔަވަޅުތައް. ވޭޕަކީ، ވޭޕް ބޭނުންކުރަމުން ދިޔަ ޒުވާނުން، ދެޖިންސުގެ ޒުވާނުން އިންތިހާ ދަރަޖައަށް އެކަމުގެ ތެރެއަށް ޣަރަގުވެފަ ވަނިކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ ނެންގެވި ހަރުދަނާ ފިޔަވަޅުތަކަކީ އަޅުމެންގެ މައިންބަފައިންނާ އަދި ކުރިއަށް އަންނަން އޮތް ޖީލުތަކުން އެކަމާ މެދު ފަޚުރުވެރިވާނެ ހަރުދަނާ ފިޔަވަޅުތަކެއް ކަމީ އަޅުގަނޑު ކޮންމެ ދިވެހި ރައްޔިތަކު ވެސް ގަބޫލުކުރާނެ ކަމެއްކަން އަޅުގަނޑަށް ހަމަ ޔަގީން. މިއަދު އެ ދުވަހު އެކުދިން ޒުވާންކަމުގެ ޖޯޝުގަ އެކަމަށް އިންކާރު ކުރި ކަމުގަ ވީ ނަމަވެސް، މާދަމާ އެކުދިން އާއިލާތަކަށް ވެ، އެ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު، އެ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ ނެންގެވި ފިޔަވަޅުތަކަށް އެކުދިން ޝުކުރު އަދާކުރާނެ ކަމީ އެ އަޅުގަނޑަށް ހަމަ ހިތުގަ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. އެހެންކަމުން ރައީސުލްޖުމްހޫރިއްޔާ ތިޔަ ގެންގުޅުއްވާ ސިޔާސަތުތަކަކީ އަޅުމެން ދިވެހިން ވަރަށް ބޮޑަށް ޤަބޫލުކުރާ، އަދި އަޅުމެން ބަލާގަންނަ ކަމެއް ކަމުގަ ވެސް އަޅުގަނޑު ދަންނަވާލަން. އުމްރާނީ ތަރައްޤީއާ އިޤްތިޞާދީ ތަރައްޤީގެ ރާޑަރަށް މިއަދު ތާ އަތޮޅު އަރާފި. އާދެ، އާރްޓީއެލްގެ ސްޕީޑް ބާރު ފެރީގެ ނިޒާމުން އަޅުމެން އަތޮޅު މިވަނީ ގުޅި ލާމެހިފަ. މިއީ އެއްވެސް ވެރިޔަކަށް ކުރަން ނުކެރުނު، އެހެން ނަމަވެސް، އަޅުމެންގެ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިކަން އަޅުމެންނަށް މިއަދު ހަގީގަތަކަށް ހައްދަވާ ދެއްވާފި. އެނގިވަޑައިގަންނަވާ ފަދައިން ތާ އަތޮޅަކީ ޖޯގްރަފިކަލީ އެންމެ ބޮޑު އެއް އަތޮޅު. އެތެރެވަރި އެހާ ގަދަ ރަށްތައް އެތުރިފަ އޮތް ގޮތުން ދަތުރުފަތުރު ކުރުމުގަ އިންތިހާޔަށް ގޮންޖެހުންތަކެއް އެބަހުރި. އެހެންނަމަވެސް، މިއަދުން ފެށިގެން އެކަމަކަށް ނިމުން އައިކަން މިއީ އަޅުމެން ކޮޅުމަޑުލުގެ ހުރިހާ ރައްޔިތުން އެކަމަށް ހެކިވާނެ، އެކަމަށް ޝުކުރުވެރިވާނެ ކަމެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހި ފަތުރުވެރިކަމަށް 50 އަހަރު ވެގެން ދިޔައިރު، މި އަތޮޅުގަ މިއަދާ ހަމަޔަށްވެސް އޮތީ ހަމަ އެންމެ ރިސޯޓެއް. މިއީ އަޅުމެން ކޮޅުމަޑުލުގެ ރައްޔިތުން އިންތިހާޔަށް ބޭނުންވާ ކަމެއް. ފަތުރުވެރިކަމަކީ އަޅުމެންގެ މި އަތޮޅުގެ ޒުވާނުން އިންތިހާޔަށް ބޭނުންވެފަ އޮތް ކަމެއް. އެހެންނަމަވެސް، މިއަދާ ހަމަޔަށްވެސް މިކަން ހައްލެއް އެއްވެސް ސަރުކާރަކުން ގެނެވިފަ ނެތް. މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ތާ އަތޮޅަށް ފަތުރުވެރިކަން ގެންނަވުމަށްޓަކާ ކުރައްވާ ބުރަ މަސައްކަތްޕުޅުތަކަކީ މިއަދު އަޅުމެން ބަލާގަންނަ ކަމެއް. އެގޮތުން ސަރުކާރު ދައްކަންޖެހޭ އެކުއިޒިޝަން ކޮސްޓް ވަރަށް ބޮޑުތަނުން ވަނީ ކުޑަކުރެވިފަ. އޭގެ ނަތީޖާއަކަށް ވެގެން ދާނީ އިންވެސްޓަރުން މި އަތޮޅުގަ ހުރި ރަށްތައް، އެ ރަށްތައް ރިސޯޓު ގޮތުގަ ތަރައްގީ ކުރުމަށް މަގުފަހިވެގެން ދިޔުން. މި ބޮޑު އިހުމާލުގެ ވާހަކަ ދައްކަން ތިބުމުގެ ބަދަލުގަ އަދުގެ ސަރުކާރު މިވަނީ މި އަތޮޅަށް ފަތުރުވެރިކަން ގެނެސް، އެ އަތޮޅު އިޤްތިޞާދީ ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ ފަތުރުވެރިކަމަށް ގިނަ ރަށްތަކެއް ކަނޑައަޅުއްވާ ދެއްވާފަ. މާތް ﷲ އިރާދަފުޅާ މިންވަރުފުޅުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ޒަޢާމަތުގަ އިތުރު ރިސޯޓުތަކެއް ތަރައްގީ ކުރެވި މި އަތޮޅުގެ މި ދާއިރާގަ ފޮނި މީރުކަން ލިބިގެން ދާނެ ކަމީ އަޅުމެން ހުރިހާ ކޮޅުމަޑުލުގެ ހުރިހާ ރައްޔިތުން އެކަމަށް ޝުކުރުވެރިވާނެ ކަމެއް. ވިލުފުށީގެ އެއާޕޯޓު އަޅާނަން. ވިލުފުށީގެ އެއާޕޯޓު އަޅާނީ ވިލުފުށީ ރައްޔިތުން އެދޭ ތަނެއްގަ. މީ އަޅުގަނޑު ދެއްކި، އަޅުގަނޑު ބުނި ވާހަކައެއް. ހަމަ އެ ޓޯންގަ މިއަދުވެސް އަޅުގަނޑު އެ ވާހަކަ ތަކުރާރު ކޮށްލަނީ. މިއަދު ތިބޭފުޅުންނަށް އަޅުމެންގެ ވިލުފުށީ ރައްޔިތުންނަށް ހަގީގަތަކަށް އެކަން ވެގެން ދިޔަކަން އަޅުމެންގެ ލޯކުރިމަތިން އެހެރަ ދަނީ ފެންނަމުން. ވިލުފުށީ ރައްޔިތުންގެ މުސްތަގުބަލަށް އެންމެ ފަހި ގޮތަށް އަންނާން އޮތް ޖީލަށް ބިމުގެ ދަތިކަން ނޯންނާނެ ގޮތަށް ވިލުފުއްޓާ މި ދާއިރާގެ އިޤްތިޞާދަށް އެންމެ ފައިދާހުރި ގޮތަށް އަދި ވިލުފުށީ ރައްޔިތުން އެންމެ ބޮޑަށް އެދުނު ތަނުގަ ވިލުފުށި އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް މިއަދު އެދަނީ ބާރު ސްޕީޑުގަ ކުރިއަށް. އެކަމަށްޓަކާ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވިލުފުށީ ލޮބުވެތި ރައްޔިތުންނާ ވިލުފުށީ ދާއިރާގެ ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ވިލުފުށީ ހޮސްޕިޓަލަކީ ވެސް ވިލުފުށީ ރައްޔިތުންނަށް ނުހަނު ބޭނުން ޖެހިފަ އޮތް ތަނެއް. އަޅުމެންގެ ޞިއްޙީ ފަރުވާ ހޯދުމަށްޓަކާ އަޅުމެން މިއަދު އުފުލަން ޖެހިފައިވާ ތަކުލީފްތަކަކީ އިންތިހާއަށް އެކަމުގެ ވޭނާ ހިތްދަތިކަން އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ކަމެއް. މިކަން ސަބަބުން މިއަދު މި ވިލުފުށީގެ ހޮސްޕިޓަލުގެ އަމަލީ މަސައްކަތް ފެއްޓެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގަ އެކަން އިޢުލާނު ކުރެއްވުމަށް ދިޔުމަކީ އަޅުމެންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ކަމަށް އަޅުގަނޑު ދަންނަވަން. މިކަމުގެ ސަބަބުން މި ދާއިރާއާ އަދި މި އަތޮޅުގެ ރަށްތަކަށް ރައްޔިތުން ފެންވަރު ރަނގަޅު ބޭސްފަރުވާ ޚިދުމަތް ހޯދުމަށްޓަކާ ތަޙައްމަލު ކުރަމުންދާ އެތައް ދަތި އުނދަގޫތައް ހައްލު ލިބި، އެ ރައްޔިތުންގެ ޖީބަށް އެތައް ލުޔެއް ލިބިގެން ދާނެ. ވިލުފުށީ ހޮސްޕިޓަލްގެ އިމާރާތް ނިންމާ މި ދައުރުގެ ތެރޭގަ ވިލުފުށީ ހޮސްޕިޓަލް ޚިދުމަތް ދޭން ފެށިގެން ދާނެ ކަމީ އަޅުގަނޑު ހިތުގަ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. ރައްޔިތުންނާ ގުޅުންހުރި މިފަދަ ބޮޑެތި މަޝްރޫޢުތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ އަހައްމިއްޔަތުކަމަށްޓަކާ ވިލުފުށި ދާއިރާގެ ރައްޔިތުންނާ ވިލުފުށީގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް އަދިވެސް އެއްފަހަރު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އާރުޓީއެލްގެ ސްޕީޑްގެ ބާރު ފެރީގެ ނިޒާމުން އަތޮޅުގެ ރަށްތައް ގުޅުވާލަމުން ސާފުވެގެން ދަނީ ރައީސްގެ ރާޑަރަށް ކޮޅުމަޑުލު ނައްޓާ ކައްސާ ނުލާކަން. ވިލުފުށި ދާއިރާގެ ބުރުނި އަދި މަޑިފުށީގަ އޭޓީއެމް ހުޅުއްވާ ދެއްވާ ބޭންކުގެ ބްރާންޗެއް މި ވިލުފުށީގަ ހުޅުއްވާ ދެއްވާ ކަމީ ވިލުފުށީގެ ރައްޔިތުންނާ އަދި އަޅުމެން ކޮޅުމަޑުލުގެ ހުރިހާ ރައްޔިތުންނަށް އެކަމުގެ ލުއިފަސޭހަތައް ލިބިގެންދާނެ ކަމެއް. ހަމަ އެއާއެކު ވިލުފުށި އެއާޕޯޓް، ހޮސްޕިޓަލް، މަޑިފުށީގެ މަގުތައް ޒަމާނީ ފެންވަރަކަށް ހެދުމުގެ މަސައްކަތްތައް ބުރުނީގެ ކުރިއަށްދާ ތަރައްގީގެ އެކި އެކި މަޝްރޫއުތައް އެކު އެނގި ހާމަވެގެން ދަނީ ރާޑަރަށް ވިލުފުށި ދާއިރާ އަރާފިކަން. އިޖްތިމާޢީ އެންމެ ބޮޑެތި މައްސަލަތައް ފެށެނީ ބޯހިޔާވަހިކަން. ފާއިތުވެދިޔަ ހަތަރު ރިޔާސީ ދައުރުގަ ވެރިކަން ކުރި ފަސް ރައީސުންނަށްވެސް މިކަމަށް ހައްލެއް މި ވިލުފުއްޓަށް ގެނެސްދީފައެއް ނުވޭ. ބޯހިޔާވަހިކަމުގެ މައްސަލަޔަކީ މި ވިލުފުށީގަ އިންތިހާއަށް ބޮޑުވެފައިވާ މައްސަލައެއް. އާދެ، އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ޒަޢާމަތުގަ މިރަށުގެ ބޯހިޔާވަހިކަމަށް ޓޯޓަލް ސޮލިއުޝަނެއް ގެނެސްދެއްވާނެ ކަމީ މިއީ އަޅުގަނޑު ޝައްކު ކުރާ ކަމެއް ނޫން. މިހާރު އަޅާފައިވާ 100 ހައުސިން ޔުނިޓު ނުނިމިވާ މަސައްކަތް ނިންމާ އަދި އިތުރު 100 ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢާއެކު ބޯހިޔާވަހިކަމުގެ ދަތިކަން ނިމުމަކަށް ގެންނާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ ވިލުފުއްޓަށާ މުޅި ވިލުފުށި ދާއިރާއަށް ތަރައްގީގެ ރަން ދައުރެއް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ދައުރުގަ ވެގެން ދިޔުން. އަދި މި ދާއިރާގެ އެންމެހާ ރައްޔިތުންނަށް އަދަށްވުރެ ފެހި މާދަމައެއް އަބަދުމެ މިންވަރު ކުރައްވާށޭ. السلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ، ވިލުފުށީ ދާއިރާގެ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް ޙަސަން ވަޙީދު. ޖަލްސާގަ ދެން ކުރިއަށް އޮތް ނަންބަރަކީ ވިލުފުށީ ކައުންސިލްގެ ރަސްމީ ވެބްސައިޓް އިފްތިތާޙުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ޝުކުރިއްޔާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ޖަލްސާގަ ދެން ކުރިއަށް އޮތް ނަންބަރަކީ، ވިލުފުށީ ރައްޔިތުންގެ ފަރާތުން ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ހަނދާނީ ރަމްޒެއް ވެދުންކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، ވިލުފުށީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙުސައިން ޖަބީންގެ އަރިހުން. ވިލުފުށީ ރައްޔިތުންގެ ފަރާތުން ދެއްވާ ހަނދާނީ ރަމްޒާއި ހަވާލުވެލެއްވުމަށާއި، ވިލުފުށީގެ ލޮބުވެތި ރައްޔިތުންނާއި މުހާތަބުކޮށް ވާހަކަފުޅު ދެއްކެވުމުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ވިލުފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، އެންމެހާ ކައުންސިލަރުންނާ މުއައްސަސާތަކުގެ ވެރިން، މިރަށުގެ ޚިދްމަތްތެރި އެންމެހާ އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި މި ޖަލްސާ އަޑުއައްސަވަމުން ގެންދަވާ، ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންގެ ޓީމަށް މިރޭ މިރަށަށް އިރުއޮއްސުނު ވަގުތު އާދެވުމުން، މިރަށުގެ ވަރަށް ގިނަ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ، އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވިލުފުށީގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މިރަށުގެ ތަރައްގީއަށް ކުރަން ހުރި ކަންކަން ވަރަށް ބައިވަރު. އެކަންކަން ކޮށްދިނުމަކީ އަޅުގަނޑުގެ ޒިންމާއެއް އަދި މަސްއޫލިއްޔަތެއް. މީގެ ތެރެއިން ބައެއް ކަންކަން އަޅުގަނޑު ވާނީ ކުރިން ވައުދުވެފަ، ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭންގަ. އަދި ބައެއް ކަންކަމަކީ ހަމަ މިރަށުގެ ތަރައްގީއަށްޓަކާ ސަރުކާރުން ތަރުތީބުކޮށްގެން ކުރަން ނިންމާފަ ހުރި ކަންކަން. ހަމަ ޔަގީނުން ވެސް މި ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް، ހުރިހާ ވައުދެއްގެ ތެރެއިން ވެސް، މިރަށުގެ ރައްޔިތުންނަށް ހަމަ އެންމެ މުހިއްމު ކަމަކީ އެއާޕޯޓުގެ މަޝްރޫއު. އިރާދަކުރެއްވިއްޔާ މިހާރު އެ އެއާޕޯޓް އެޅުމަށްޓަކާ ރައްޔިތުން ބޭނުންވާ ތަނުގަ އެއާޕޯޓް އެޅުމަށްޓަކާ ބިން ހިއްކުމުގެ މަސައްކަތް އަމަލީ ގޮތުން ފެށިފައިވަނީ. މާދަމާ ރަސްމީކޮށް އެ މަސައްކަތް އަޅުގަނޑުމެން ފަށާނަން. މި އެއާޕޯޓަކީ 1800 މީޓަރު ދިގު ރަންވޭ އެޅިގެންދާނެ އެއާޕޯޓެއް. އަދި މި އެއާޕޯޓުގެ އެންމެހާ މަސައްކަތްތަކެއް ބިން ހިއްކުމާ، ހިއްކާ ބިން ހިމާޔަތްކުރުމާ، ރަންވޭ ހެދުމާ، ޓާމިނަލްއާ ދެން ހަމަ ޖުމްލަކޮށް ހުރިހާ މަސައްކަތެއް މާދަމާއިން ފެށިގެން މި ހުރިހާ ކަމެއް އެއްކޮށް ނިންމާ، އެންމެ ގިނަވެގެން 30 މަސްދުވަހުގެ ތެރޭގަ، އާދެ، 2 އަހަރާ ބައިގެ ތެރޭގަ، އެންމެ ގިނަވެގެން 2 އަހަރާ ބައިގެ ތެރޭގަ މަސައްކަތް ނިންމާ މި އެއާޕޯޓް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހުޅުވާނަން. އެއަށްވުރެ ލަހެއް ނުވާނެ، ވިޔަސް ވާނީ އަވަސް. ސަރުކާރުން ވަރަށް އިސްކަމެއް ދޭ މަޝްރޫއެއް މީ. ސަރުކާރުން ވަރަށް އިސްކަމެއް ދީގެން މި މަސައްކަތް މި ކުރިއަށް ގެންދަނީ. އާދެ، މި މަސައްކަތް ކުރިއަށް ގެންދާނީ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑްގެ ފަރާތުން. މި އެއާޕޯޓް އޮޕަރޭޓް ކުރާނީ ވެސް އެ ކުންފުނީގެ ފަރާތުން. އެހެންވީމަ، އެކަމުގެ ހުރިހާ ކަމެއް ވަރަށް ފުރިހަމަޔަށް، ވަރަށް ތަރުތީބުން ހިނގަމުން ދާނެ. ހަމަ އެއާ ދާދި އެއްވަރަކަށް މުހިއްމު އަނެއް މަޝްރޫއަކީ ހޮސްޕިޓަލްގެ މަޝްރޫއު. މީ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ މައިގަނޑު ގޮތެއްގަ ވީ ދެ ވައުދަކީ. ދެން އެހެން ވައުދުތައް ވެސް ވިން. އެހެންނަމަސް މައިގަނޑު ދެ ކަމަކީ އަދި ރައްޔިތުންގެ ތަރައްގީއަށް ހަމަ ހަގީގަތުގަސް އެންމެ މުހިއްމު ދެ ކަންތައް. މާދަމާ އަމަލީ މަސައްކަތް މި ފެށޭ ހޮސްޕިޓަލްގެ މަޝްރޫއު އެއީ ހަމަ ޔަގީނުން ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ވިލުފުށީގެ ރައްޔިތުންނަށް އަދި މި ސަރަހައްދުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ސިއްހީ ދާއިރާއިން ލިބިގެންދާނެ ކަމަކަށް ވާނެ. މި މަޝްރޫޢު މާދަމާ ފެށިގެން ގޮސް، މި މަޝްރޫޢުގެ މުއްދަތަކީ އެންމެ ގިނަވެގެން 18 މަސް ދުވަސް، 1.5 އަހަރު ދުވަސް، އެންމެ ގިނަވެގެން 18 މަސް ދުވަހުގެ ތެރޭގަ ވަރަށް ފުރިހަމަ، ވަރަށް ޒަމާނީ ހޮސްޕިޓަލެއް އެޅި ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ނިންމާ ހަވާލު ކުރާނަން. މި ހޮސްޕިޓަލް އެޅެންދެކަށް ވެސް މިރަށުގަ ހުރި ސިއްހީ މަރުކަޒު، ހެލްތް ސެންޓަރުގެ ފެންވަރު ރަނގަޅު ކުރަން އަޅުގަނޑުމެން ވާނީ ނިންމާފަ، ޚިދުމަތުގެ ފެންވަރު. އެހެންވީމާ، އެތަނުގެ ޖާގަ ހުރި މިންވަރަކުން ވަސީލަތްތައް އިތުރުކުރުން، މުވައްޒަފުން އިތުރުކުރުން، ޑޮކްޓަރުން އިތުރުކުރުން، އެއީ އަޅުގަނޑުމެން ކުރަން ނިންމާފަ އޮތް ކަމަކީ. އެހެންވީމާ، ކުރިއަށް މިއޮތް 18 މަސް ދުވަހުގެ ތެރޭގަ ވެސް މިހާރަށްވުރެ ރަނގަޅު ޚިދުމަތް ދިނުން. އެއީ އަމާޒަކީ. އެއީ ސިޔާސަތަކީ. އެހެންވީމާ، މިއަންނަ މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން އިޢުލާން ކުރާނަން މި ރަށަށް އަންހެނުންގެ ޚާއްޞަ ޑޮކްޓަރަކަށް، ކުޑަކުދިން ޚާއްޞަ ޑޮކްޓަރެއް ހޯދަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް ވަރަށް ޔަގީންކަން އެބައޮތް މި ރަށަށް މި ދެ ސްޕެޝަލިޓީގެ ޑޮކްޓަރުން އަންނަން ބޭނުންވާނެކަން. ހަމަ ޔަގީނުން ވެސް ސަރުކާރުން ބަޖެޓުގެ އެއްވެސް ދަތިކަމެއް ނެތި މިކަން ހަމަޖެހިގެންދާނެ. އެހެންވީމަ ހުޅުވާލާނަން، ހުޅުވާލީމަ އިރާދަކުރެއްވިއްޔާ އެ ދެ ދާއިރާ މި ރަށުގަ ޤާއިމްވެ ތިބޭނެ ދެ ޑޮކްޓަރުން ލިބޭނެ ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އަދި ހަމަ ޔަގީނުން ވެސް އެކަން ވެގެންދިޔުމަކީ އަޅުގަނޑު އެންމެ އެދޭ ގޮތް. އަދި އިތުރު ކަންކަން ވެސް މިދެންނެވިހެން ހިއުމަން ރިސޯސަސް، އިންސާނީ ވަސީލަތް އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް މިވަގުތަށް ކުރެވެން ހުރި ކަންކަން އަޅުގަނޑުމެން ކުރާނަން، ސިއްހީ ގޮތުން ކަންކަން ރަނގަޅު ކުރަން. އާދެ، މިދެންނެވި ދެ މަޝްރޫޢު މި ހަމަ ހަގީގަތުގަސް އެންމެ މުހިއްމު ކަންކަން. އޭގެ އިތުރަށްވެސް ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެން ކުރަން މި ފަށަނީ، ނޫނިއްޔާ ފަށާފައިވަނީ. ފުޓުބޯޅަ ކުޅުމަށްޓަކާ އޮތް ދަނޑު އިތުރަށް ތަރައްގީ ކުރަން އަޅުގަނޑު ވައުދުވިން. އަޅުގަނޑުމެން ފުޓުބޯޅަ ދަނޑުތައް ހަދަނީ، އަދި ހުރިހާ ދަނޑެއްވެސް ހަދަނީ ރޭގަނޑު ވެސް ކުޅެވޭ ގޮތަށް. މި ސަރުކާރުގެ ސިޔާސަތަކީ އެއީ، ފެންސު ޖަހާ، ލައިޓު ޖަހާ ނިންމާފަ ހުންނަ ރަނގަޅު ފެންވަރުގެ ހުރިހާ ވައްތަރެއްގެ ކުޅިވަރު ކުޅޭ ދަނޑުތައް ވެސް އަޅުގަނޑުމެން ފަށާ މަޝްރޫޢެއް ވެއްޖެއްޔާ އެގޮތަށް އޮންނާނެ ނިންމަން ކަނޑައަޅާފަ. އެހެންވީމަ ފުޓްބޯޅަ ދަނޑުގަ ރޮސްޓްރަމެއް ލެވި، މިދެންނެވި ގޮތަށް މަސައްކަތް ކުރަން މި ހަވާލު ކުރެވުނީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން މަގުހެދުން މަޝްރޫޢު. މަގު މިރަށުގަ އެއް ފޭސް، އެއް ފިޔަވަހި ނިމިފަ މިއޮތީ. ދެވަނަ ފިޔަވަހި މި ފެށެނީ. މި ފެށޭ ދެވަނަ ފިޔަވަހީގެ ތެރެއިން ވަށައިގެން އޮންނަ ރިންގް ރޯޑް ހިމެނޭ ގޮތަށް މަގުހެދުން މަޝްރޫޢު ކުރިއަށްދާނެ. އެކަން ހަމަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ޔަގީންކޮށް އަރުވަން. އާދެ. މި މަގުތައް ހެދިގެން ދިޔުމަކީ ހަމަ ޔަގީނުން ވެސް މި ރަށުގެ ތަރައްގީއަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ ކަމެއް. ސަބަބަކީ މަގު ހެދުމަކީ ހަގީގަތުގަ އިޤްތިޞާދީ ގޮތުން އެ ތަނެއް ކުރިއަށް ދިޔުމުގަ ހުޅުވޭ މަގެއް. މަގަކީ ތަރައްގީއަށްޓަކާ، ތަރައްގީ ކުރީމަ އިޤްތިޞާދީ ތަރައްގީއަށް ހުޅުވޭ ދޮރެއް މަގެއް. އެހެންވީމަ ރަށްރަށުގެ އިޤްތިޞާދީ ތަރައްގީއަށް، އުމްރާނީ ތަރައްގީއަށް، އަރބަނައިޒް ވުމަށް ހަގީގަތުގަ މަގުތައް ރަނގަޅު ފެންވަރަކަށް ހެދުން އެއީ އަޅުގަނޑު ކަނޑައަޅާފައި، މެނިފެސްޓޯގަ ބަޔާންކޮށްފައި ސިޔާސަތެއް. އެހެންވީމަ، އެގޮތުން އެކި ރަށްރަށުގަ އެކި ވަރުވަރަށް މި ދެންނެވި އަދަދު ކަނޑައަޅާފަ މި މަގުތައް ހަދަނީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މި ރަށުގެ ރަނގަޅު ފެންވަރުގެ މަޝްރޫޢެއް ހިނގާނެ. އާދެ، މީގެ އިތުރަށްވެސް ހުރި ކަންކަމަށް ބަލާލާއިރުގަ، ނިމިފަ ހުރި ހައުސިން ޔުނިޓްތަކެއް އެބަހުރި. މީ ހަގީގަތުގަ މި ރަށުގަ، މި ރަށަށް ދިމާވި އަދި މުޅި ރާއްޖެއަށް ދިމާވި ވަރަށް ހިތާމަވެރި ސުނާމީ ހާދިސާއާ ގުޅިގެން ފެށުނު މަޝްރޫޢެއް. އެހެންނަމަވެސް، އެތައް އަހަރެއް ވެގެން ދިޔަ ނިންމަން ވެސް. ނިމިގެން އަދި މިއުޅެނީ އެތަނުގަ ކަރަންޓު ފެން މި ހުރިހާ ކަމެއް ވެސް ނުކުރެވި. އެތަން ބަޔަކަށް ވަދެ އުޅެވޭނީ މި ދެންނެވި ކަންކަން ނިމިގެން. ސަރުކާރުން ވަރަށް އިސްކަމެއް ދެން މި ދެންނެވި ޚިދުމަތްތައް ފެނާ ކަރަންޓާ ނަރުދަމާ ކަނެކްޝަން ކަންތައްތައް ނިންމާލަން އަވަސް ކުރަން. އިރާދަކުރެއްވިއްޔާ އެކަން އަޅުގަނޑުމެން ހަމަ ވަރަށް ސަމާލުކަން ދީގެން ވަރަށް ރަނގަޅަށް ބަލާނަން ހަމަ ވީ އެންމެ އަވަހަކަށް ނިންމަން. އެންމެ ލަސްވެގެން ހަމަ މި އަހަރު ނިމެން ވާއިރަށް ބާކީ މިއޮތް 3 މަހެއްހާ ދުވަހުގެ ތެރޭގަ އެކަން ކޮށް ނިންމަދޭނެ އިރާދަކުރެއްވިއްޔާ. ނިންމާ އަދި ކައުންސިލުން ނިންމަވާ ގޮތަކުން ކައުންސިލުން އިއުލާން ކުރައްވަން ބޭނުންވަންޏާ އިއުލާން ކޮށްގެން ނޫނިއްޔާ ކައުންސިލުން ބޭނުންވާ ނަމަ ހައުސިން މިނިސްޓްރީން އިއުލާންކޮށްގެން މި ގެތަކަށް ބޭނުން ކުރިމަތިލާނެ ފަރާތްތައް ހޮވާ އެ ޕްރޮސެސް ވެސް ކުރިއަށް ދާނެ. އެހެންވީމަ ކައުންސިލާ މިނިސްޓްރީއާ މިކަމާ މަޝްވަރާ ކުރާނެ. އެހެން މިކަމުގަ މިއޮތް ގޮތަކީ، ނޫނިއްޔާ ކުރިއަށް ދާނެ ގޮތަކީ، މިއަހަރު ނިމެންވާއިރަށް އެންމެ ލާސްޓް ޑޭޓައީ، މިއަހަރު ނިމެންވާއިރަށް މި ހުރިހާ ޔުޓިލިޓީސް ކަނެކްޝަން ހެދުމަށް ގެތައް ލިބޭނެ ފަރާތްތައް ކަނޑައެޅުމާ މިކަންކަން ނިންމާނެ. އެއީ ޓާގެޓް. އެގޮތަށް އިރާދަކުރެއްވިއްޔާ އެކަން ކުރިއަށް ދާނެ. އެކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. އެވަރަކުން އަދި ހައުސިންގެ މައްސަލަ މިރަށަކު ހައްލެއް ނުވޭ. މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން ބަޖެޓު މިހާރު ހަދާ މަރުހަލާ މި ކުރިއަށް ދަނީ. މިރަށުގަ މިހާރު ގޯތި ދޫކޮށްފަ ހުރި ފަރާތްތަކުގެ ގޯތިތަކުގަ ގެ އެޅުމަށް ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުސަތު ލިބޭ ގޮތަށް 100 ހައުސިން ޔުނިޓު އެޅުމުގެ މަޝްރޫއެއް ކުރިއަށް ގެންދާނަން. އެހެންވީމަ، މި 100 ހައުސިން ޔުނިޓުގެ އިތުރަށް 100 ހައުސިން ޔުނިޓު އެޅުމުގެ ވާހަކަ މި ދެންނެވީ. އެހެންވީމަ، އަމިއްލަ ގޯތީގަ ގެ އަޅަން ބޭނުންވަންޏާ، މި 100 ހައުސިން ޔުނިޓުގެ ތެރެއިން ކަނޑައެޅިދާނެ އަދަދެއް. އަދި މި ހުރިހާ ހައުސިން ޔުނިޓްތައް ވެސް އެޅިދާނެ ހަމަ 100 ގޯތި އޮތިއްޔާ 100 ގޯތި. އެގޮތަށް ބޭނުންވަންޏާ ހަމަ އެ ރައްޔިތަކު ބޭނުންވާ ގޮތަށް އެކަން ކަނޑައަޅާނެ. ޖުމްލަ 100 ހައުސިން ޔުނިޓުގެ މަޝްރޫއެއް ކުރިއަށް ގެންދަން އަޅުގަނޑުމެން މިއޮތީ ނިންމާފަ، މިއަންނަ އަހަރުގެ ބަޖެޓްގެ ތެރެއިން. އެ މަޝްރޫއު ކުރިއަށް ގެންދަން ބޭނުންވާ ގޮތް ކައުންސިލުން މިނިސްޓްރީއަށް ދަންނަވަންވީ، ރައްޔިތުންގެ ޚިޔާލު ހޯއްދަވާފަ. ލިސްޓެއް ހަދަންޏާ ލިސްޓު ހައްދަވަންވީ އަމިއްލަ ގޯތީގަ ގެ އަޅަން ބޭނުންވާ ފަރާތްތައް. އޭރުން މި 100 ހައުސިން ޔުނިޓް ހަމަ އެއްކޮށްވެސް ގޯތި ގޯތީގަ އަޅާވެސް ނިންމާލެވިދާނެ. އެހެން އިރާދަކުރެއްވިއްޔާ މި މަޝްރޫއު ކުރިއަށް ގެންދެވޭނެ. މީ އެއްކަންތައް. ދެން ހަމަ މުޅި ރާއްޖެއަށް ޝާމިލްވާ ގޮތަށް އަޅުގަނޑު މި ކުރިއަށް ގެންދާ 5%ގެ އިންޓްރެސްޓުގެ ލޯން ސްކީމް ހަމަ މިރަށަށްވެސް ޝާމިލް ވާނެ. އެ ލޯން ސްކީމުން ވެސް ހަމަ ލޯނު ލިބޭ ފަރާތްތަކަށް ގެ އެޅޭނެ އަމިއްލަ ގޯތީގަ. މި ފުރަތަމަ އަހަރުގެ ލޯން ސްކީމް މި ފުރަތަމަ އަހަރަށް ހުޅުވާލި ބުރުގަ ހޮވޭ ފަރާތްތައް ދާދި އަވަހަށް އިއުލާން ކުރާނެ. އެއީ ހަމަ މުޅި ރާއްޖެއަށް ހުޅުވާލި ފުރުސަތެއް. އަދި މިއަންނަ އަހަރު ހަމަ އާ ފުރުސަތުތައް ލިބޭނެ. އެހެންވީމަ މި ދެ މަގު މިއޮތީ އަމިއްލަ ގޯތީގަ ގެ އެޅުމަށް ރާއްޖޭގެ ހުރިހާ ދިމާލެއްގަ ވެސް. އެހެންވީމަ މިރަށުގެ އިރާދަކުރެއްވިއްޔާ މިހާރު ނިމިފަ ހުރި 100 ހައުސިން ޔުނިޓުގެ އިތުރަށް މިއަންނަ އަހަރު އިރާދަކުރެއްވިއްޔާ އިތުރު 100 ހައުސިން ޔުނިޓް އެޅުމުގެ ކަންތައް ކުރިއަށް ދާނެ. އެހެންވީމަ މިވަގުތަށް ޖުމްލަ 200 ހައުސިން ޔުނިޓް. އަދި އެވަރު، އަދި އެއީ މިހާރަށް އަޅުގަނޑުމެން ކަނޑައެޅި އަދަދު. އާދެ، މީގެ އިތުރަށްވެސް ސުނާމީއާ ގުޅިގެން ނިންމާފަ އޮތް ކަމެއް އެއީ ވަކި އަދަދެއްގެ ގެތަކާ ކޮޓަރިތައް ދޭން ޖެހޭ ފަރާތްތަކެއްގެ ލިސްޓެއް ހެދިފަ. މީގެ ތެރެއިން 40 ކޮޓަރިއެއް ލިބެން ޖެހޭ 40 ފަރާތެއްވޭ. އެ މައްސަލަ އަދިވެސް އޮތީ ހައްލު ނުވެ. މިކަމަކީ ދެން ހަމަ ވަރަށް ދިގުލާން ގޮސް އޮތް ކަމެއް. މިކަން އެބަ ޖެހޭ ނިންމަން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހަމަ އަދިވެސް ހަމަ ކައުންސިލާ މަޝްވަރާ ކުރާނެ މިކަމުގަ. އަޅުގަނޑުމެން ސަރުކާރުން މިކަމުގަ ތައްޔާރު ރައްޔިތުން ބޭނުންވާ ނަމަ، ވަކިން އެ ގޮތަށް އިމާރާތް ކުރުން ބަދަލުގަ އެއަށް އަގު ކިޔާފަ، ފައިސާ ދީ އެކަން ނިންމަން ވެސް. 40 ކޮޓަރި ލިބެންޖެހޭ ފަރާތްތަކަށް ފައިސާގެ އަދަދެއް ދީ އެކަން ނިންމުން ވެސް އެއީ ހަމަ ސަރުކާރަށް އޮތް، ސަރުކާރުން ހަމަ ގަބޫލު ކުރާނެ އޮޕްޝަނެއް. ނޫނިއްޔާ ހަމަ އިމާރާތް ކުރުން ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުން މިކަން ނިންމަދޭން. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް ވަރަށް ބޮޑު އަމާނާތެއް ހައްގެއް މި ރައްޔިތުންގެ. އެހެންވީމަ އެކަމުގަ ހައުސިން މިނިސްޓްރީއާ ކައުންސިލާ މަޝްވަރާ ކުރެވިގެން ދާދި އަވަހަށް ކަމެއް ގޮތެއް ނިމުމަކީ އަޅުގަނޑު އެދޭ ގޮތް. އަޅުގަނޑުމެން ހަމަ ވަގުތުން އެ ގޮތަކަށް ތަންފީޒު ކޮށްދޭނަން. އަޅުގަނޑުމެން ބޭނުން އެކަން ހަމަ ވަގުތުން ވަގުތަށް ވެސް ނިންމަން. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން އެކަމުގަ ވިސްނުން އޮތް ގޮތަކީ އަދި އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ. އާދެ، މީގެ އިތުރަށް ހުރި ކަންކަމަށް ބަލާލާއިރުގަ ކުޅިވަރުގެ ދާއިރާއިން މި ފުޓުބޯޅަ ދަނޑު އެޅުމުގެ އިތުރަށް އަދި މިހާރު ހިނގަމުންދާ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން މަރުކަޒު ނިންމުމުގެ އިތުރަށް ފުޓްސަލް ކުޅެވޭ ގޮތަށް އަދި ހޭންޑްބޯލް ވެސް ކުޅެވޭ ގޮތަށް ދެ ކުޅިވަރު ކުޅެވޭ ފުރިހަމަ ކުރެވިފަ ހުންނަ މި ދެންނެވިހެން ފެންސު ޖަހާ ލައިޓު ޖަހާ ހުރިހާ ކަމެއް ނިމިފަ އިންނަ ފުޓްސަލްއާ ހޭންޑްބޯލް ކުޅެވޭ ކޯޓެއް އެޅުމުގެ މަސައްކަތް މި އަހަރު ތެރޭގަ އަމަލީ ގޮތުން ފެށިގެން ދާނެ. އަދި ކައުންސިލުން ވޮލީ ކޯޓެއް އަޅާކަށް އަޅުގަނޑަށް އެނގިފަ އެބަ. އެހެންވީމަ، މި ތިން ކުޅިވަރު ކުޅެވޭނެ ގޮތް މި ރަށުގަ ހަމަޖެހިގެން އެދަނީ. އަދި ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން މަރުކަޒަކީ ހަމަ ޔަގީނުން ވެސް ވަރަށް ބޮޑު ފައިދާއެއް ރައްޔިތުންނަށް ކުރާނެ ތަނަކަށް ވާނެ. އާދެ، މިކަންކަމުގެ އިތުރަށް ތައުލީމީ ދާއިރާއިން ހަމަ އަޅުގަނޑު އެއްކަމެއް ފާހަގަކޮށްލަން ބޭނުން. މިރަށުގަ ތައުލީމީ ގޮތުން ލޯބިކުރާ އާބާދީއެއް އޮތް ރަށެއް، އަދި މިގޮތަށް އުމްރާނީ ތަރައްގީގެ މުހިއްމު ރަށެއް، އެއާޕޯޓެއް ހެދިގެން މިދާ ދިޔުމުގެ ތެރެއިން، އަދި މި ހުރިހާ ކަމެއްގެ ތެރެއިން ތައުލީމީ ގޮތުން ވެސް މުހިއްމު ކަންތައްތަކެއް މި ރަށުގަ ގާއިމް ކުރުމަކީ އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު ކަމެއް. އާދެ، އެގޮތުން މި އަންނަ އަހަރު ބަޖެޓުގެ ތެރެއިން މި ރަށުގަ އެމްއެންޔޫގެ ކެމްޕަސްއެއް ގާއިމް ކުރުމުގެ މަސައްކަތް ފެށިގެން ދާނެ. އާދެ، ބޭންކިން ޚިދުމަތް ވެސް އެއީ ހަމަ އެގޮތުން އަޅުގަނޑުމެން އިސްކަންދޭ ކަމެއް މި ރަށުގަ. ހުރިހާ ރަށެއްގަ އަޅުގަނޑުމެން ގާއިމް ކުރާ އޭޓީއެމް މި ރަށުގަ ވެސް މާދަން ހުޅުވޭ. އެ ހުޅުވުމާ އެކީގަ އަޅުގަނޑުމެން މާދަމާ ބިންގާ އަޅަން އެބަ ބޭންކުގެ ބްރާންޗެއް މި ރަށުގަ ހުޅުވުމަށްޓަކާ. އެ ބްރާންޗުގެ މަސައްކަތް މި އަންނަ އަހަރު މާޗު މަހުގެ ކުރިން ނިންމާ ޚިދުމަތް ދޭން ފަށާނަން. އާދެ، ސްޕޯޓްސް ފިޝިންގ ވަރަށް ގިނަ ޒުވާނުން އުޅޭ. މިކަމަށް އަޅުގަނޑުމެން ވަދު ކަނދުފައްޗެއް އަޅައިދިނުމަށް މިވަނީ ނިންމާފަ. އެހެންމަ ފިޝަރީޒް މިނިސްޓްރީން އެކަން ދާދި އަވަހަށް ކޮށް ނިންމާނެ. އިރާދަކުރެއްވިއްޔާ ގިނަވެގެން 3 މަސް ދުވަހުގެ ތެރޭގަ އެކަން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ކޮށްދޭ ނިންމާނަން. އާދެ، މިރަށުގަ ހުރި މިސްކިތް އިސްލާމިކް ސެންޓަރަކަށް ހަދަން އަޅުގަނޑުމެން މިނިސްޓްރީގެ ފަރާތުން ކައުންސިލާ ގުޅިގެން އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން އެކަން ކުރިއަށް ގެންދާނެ. އެހެން އިރާދަކުރެއްވިއްޔާ އެ މިސްކިތަކީ ކުރިއަށް އޮތްތަނުގަ އިސްލާމީ މަރުކަޒަކަށް ބަދަލުވެގެން ދާނެ. އަޅުގަނޑު ހަމަ ލިސްޓު މި ކިޔަނީ. އަދި ނުނިމޭ. ދެން އެއްކަމަކަށް ފާހަގަކޮށްލާނަން، ސަރަހައްދީ ނޫނީ އަތޮޅުތަކުގަ އަޅުގަނޑުމެން ޕަބްލިކް ވޯކްސް ޔުނިޓްތައް އެބަ ހަދާ. މި އަތޮޅުގަ ކޮންމެ އަތޮޅެއްގަ ވެސް ވެރިކަން ކުރާ ރަށުގަ އާއްމު އުސޫލަކީ ޕަބްލިކް ވޯކްސް ޔުނިޓް. އެހެން މި ރަށުގަ ވެސް އެގޮތަށް އެކަން ކުރިއަށް ދިޔުމުގެ އިތުރުން މި ރަށުގަ އަޅުގަނޑުމެން ކުރިން ވެސް މި ދެންނެވީ ކުރީގަ ވެސް މި ރަށުގަ ޕަބްލިކް ވޯކްސް ޔުނިޓަކަށް ބޭނުންވާ ގޮތަށް ކަންތައްތައް ތަރުތީބު ކުރަން ފެށިފަ އޮންނާނީ. އެހެންވީމަ ސަރުކާރުން އަޅުގަނޑުމެން ގަބޫލުކުރާ ސްޓޭންޑަޑަށް ހުރިހާ ތަކެތި ހަމަކުރެވިފަ ހުންނަ ފުލީ ފަންކްޝަނަލް ޕަބްލިކް ވޯކްސް ޔުނިޓެއް އިރާދަކުރެއްވިއްޔާ ގާއިމް ކުރާނަން. ދެން އެތަނަށް ބޭނުންވާ ތަކެތި ހަމަކޮށް މިއަންނަ އެންމެ ލަސްވެގެން މިހާރު ތަކެތި ހޯދުމުގެ މަރުހަލާ ކުރިއަށްދަނީ. އެންމެ ލަސްވެގެން މިއަންނަ ޖެނުއަރީ މަސް ނިމެންވާއިރަށް ހުރިހާ ތަކެއްޗެއް ހަމަކޮށް ނިންމާދޭނަން. އާދެ، މިއަދު އަޅުގަނޑުމެން މި ޕާސްޕޯޓް ދޫކުރަން މި ފެށި، ޕާސްޕޯޓް ހިދުމަތް މި ފެށީ މި ރަށުގަ. އާދެ، ޕާސްޕޯޓް ހިދުމަތަކީ އަޅުގަނޑުމެން ހުރިހާ އަތޮޅެއްގަ މަދުވެގެން އެއްރަށުގަ ގާއިމް ކުރާ އެއްޗެއް. މަދުވެގެން އެއްރަށުގަ. މީ ރައްޔިތުންނަށް ގާތުން ހިދުމަތް ދިނުމަށްޓަކާ ސަރުކާރުން ކަނޑައެޅި ސިޔާސަތެއް. ވަރަށް، ވަރަށް ބޮޑު ފަސޭހަ ރައްޔިތުން އެބަ ލިބޭ އައިޑީ ކާޑާ ޕާސްޕޯޓާ އަތޮޅު ތެރެއިން ލިބޭގެން ވީމަ. ވަރަށް ބޮޑު ޚަރަދަކުން ސަލާމަތްވޭ. ވަރަށް ގިނަ ވަގުތެއް ސަލާމަތް އެބަވޭ. ހަމަ އެކަހަލަ އެތައް ފައިދާއެއް އެބަ ކުރޭ. މިއަންނަ މަސް ނިމެންވާއިރަށް ރާއްޖޭގެ މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެން ކަނޑައަޅާފައި ޓާގެޓަށް އެބަ ރީޗްވޭ. އަޅުގަނޑުމެން ކަނޑައެޅީ މިއަހަރު ނިމެންވާއިރަށް އެކަން ކުރަން. އެކަމު އޭގެ ދެތިން މަސް ކުރިން އޮކްޓޫބަރު މަސް ނިމެންވާއިރަށް އަޅުގަނޑުމެން ހުރިހާ އަތޮޅެއްގަ އަޅުގަނޑުމެން ކަނޑައެޅި ރަށްތަކުގަ ޕާސްޕޯޓް ދިނުމުގެ ޚިދުމަތް، ދޫކުރުމުގެ ޚިދުމަތް ގާއިމްކޮށް ނިމޭނެ. އެކަން ހަމަ އަޅުގަނޑު ދެން ހުރި އަތޮޅުތަކަށް އަދި ޚިދުމަތް ދީ ނުނިމި، ގާއިމް ނުކުރެވޭ ތިން އަތޮޅެއް އެބައޮތް. އެ ތިން އަތޮޅު ރައްޔިތުންނަށް ވެސް ހަމަ ޔަގީންކަން ދިނުމުގެ ގޮތުން ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު މި ވާހަކަ ހަމަ ދަންނަވާލަން. އާދެ، ޖުމްލަ ގޮތެއްގަ މިކަންކަން އަޅުގަނޑު މި ފާހަގަކުރީ. އަދި އޭގެ އިތުރަށްވެސް ހަމަ ކުރިއަށް އޮތް ތަނުގަ އެކި އެކި ދާއިރާތަކުން މުހިއްމު ކަންކަން އެބަހުރި. މިސާލަކަށް ބަނދަރު ހެދުން. ބަނދަރު މިރަށުގަ މިހާރު މިވަނީ ކުޑަވެފަ، ތިލަވެފަ. އަދި ބޭނުން ކުރަންޖެހޭ ގޮތްގޮތަށް ބަލާއިރުގަ ކުރިއަށް އޮތް ތަނުގަ އެއާޕޯޓް އަންނައިރުގަ މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ ބަނދަރުގެ ޖާގަ ކުޑަ. އަދި ތިލަ ހުރިހާ ގޮތަކުން ވެސް ކަމަކު ނުދޭ. މި އަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރޭގަ ކުރިއަށްދާނެ އަލަށް ހިނގާ އެންމެ މުހިއްމު އެއް މަޝްރޫއަކަށް ވާނެ މި މަޝްރޫއު. އިރާދަކުރެއްވިއްޔާ މި ހުރިހާ މައްސަލައެއް ހައްލުވާ ވަރުގެ ޒަމާނީ ގޮތެއްގަ މި ބަނދަރު ތަރައްގީ ކުރުމުގެ މަޝްރޫއު މި އަންނަ އަހަރު ކުރިއަށް ގެންދާނަން. އެކަން ކުރިއަށް ދާއިރުގަ މިހާރު މި ބަނދަރުގަ މި ލޯޑިން އަންލޯޑިން ހިސާބުގަ ޕޭވް ނުކޮށް އޮތް މައްސަލަޔާ ހުރިހާ ކަމެއްވެސް ހައްލުވެގެން ދާނެ. އެހެންވީމަ އެކަން އެގޮތަށް ކުރިއަށް ގެންދަން އަޅުގަނޑު ނިންމާފަ ވަނީ. އާދެ، އަޅުގަނޑު ހަމަ މި ބައެއް ކަންކަން މި ފާހަގަކޮށްލީ، އަދިވެސް އިރާދަކުރެއްވިއްޔާ އިތުރު މަޝްރޫއުތައް ކުރިއަށް ގެންދާނެ. އާދެ، ވިލުފުށީގެ ތަރައްގީއަށް ހުރި ބައެއް ކަންކަން އަޅުގަނޑު މި ފާހަގަކުރީ، އިތުރު ބައެއް މަޝްރޫއުތައް އެކި ދާއިރާތަކުން އެބަހުރި. ކުޅިވަރުގެ ދާއިރާއިން ވެސް، މިސާލަކަށް އައުޓްޑޯ ޖިމް ގާއިމް ކުރުން، މިހެން ގޮސް ސިއްހީ ދާއިރާ، ތައުލީމީ ދާއިރާ، ހުރިހާ ދާއިރާއަކުން. ޖުމްލަކޮށް، މިރަށުގެ ތަރައްގީއަށް ކުރަން ހުރި ހުރިހާ ކަމަކީ އަޅުގަނޑުމެންނަށް މުހިއްމު ކަންތައްތައް. ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ހުރިހާ ރައްޔިތުންނަށް އެއްހަމައެއްގަ ހުރިހާ ހިދުމަތެއް ދިނުމަކީ އަޅުގަނޑުމެންގެ ސިޔާސަތު. އެކަން ކުރެވޭނީ އެކަމަށްޓަކާ ކަންތައްތަކެއް ޕްލޭން ކުރެވިގެން. ރާއްޖޭގެ އިޤްތިޞާދު އޮތް ހާލަތު ވެސް ރަނގަޅު ކުރަމުން. އަޅުގަނޑުމެންނަށް ވާރުތަވީ އިންތިހާއަށް ނުރައްކާތެރި ހާލަތެއްގައި ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހުނު ފަދަ އިޤްތިޞާދީ ހާލަތެއް. ދަރަނި އިންތިހާއަށް ބޮޑުވެފައި ހާލަތެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ފައިސާ ޗާޕު ނުކޮށް، ބޭރުގެ ދަރަނި ދައްކަމުން އަދި ބޭރުގެ އެކި އެކި ގައުމުތަކުގެ ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމަކާއެކީގަ ބައެއް ކަންކަން ހަމަ އަޅުގަނޑުމެންނަށް ލުއިކޮށްދެމުން، މިކަހަލަ ކަންކަމުގެ ތެރެއިންނާ އެތެރޭގެ ދަރަނިތައް ދައްކަމުން، ރާއްޖޭގެ އިޤްތިޞާދު މެނޭޖް ކުރަމުން، އުމްރާނީ، އިޖްތިމާޢީ އެކި ކަހަލަ ތަރައްގީގެ މަސައްކަތްތައް ރައްޔިތުންނަށް އަޅުގަނޑު ވެފަހުރި ވައުދުތައް ފުއްދުމަށް ކަންކަން މި ގެންދަނީ. މިއަހަރު އަޅުގަނޑުމެން މިކަންކަން ތާވަލު ކުރިގޮތަށް ހަމަ ބަރާބަރަށް މި ދަނީ، އެއްވެސް ވަރަކަށް ބަދަލެއް ނައިސް. މިއަންނަ އަހަރު ބާކީ ހުރި ވައުދުތައް ފުއްދުމުގެ އަމަލީ މަސައްކަތް ވެސް ފެށޭނެ. ހަމަ ތާވަލު ކުރެވިފަ އަޅުގަނޑު ކަނޑައަޅާފައި ޕްލޭނާ އެއްގޮތަށް އިރާދަކުރެއްވީތީ ބަރާބަރަށް އަޅުގަނޑުމެންނަށް ކަންކަން ކުރިއަށް އެބަ ގެންދެވޭ. އެއީ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާއެކީގަ، ސަރުކާރުގެ ވަޒީރުންނާ ކުންފުނިތަކާ، ރައްޔިތުން މަޖިލީހުގެ އަޅުގަނޑުމެންގެ އެމްޕީޒުންނާ މިކަހަލަ ހުރިހާ ރަށެއްގެ އެކި އެކި ކަންކަމުގަ ހަވާލުވެ ތިބި ބޭފުޅުންނާ ޖުމްލަކޮށް ހުރިހާ ލޮބެތި ރައްޔިތުންގެ އެހީތެރިކަމާ ތާއީދާ ސަޕޯޓާ އެކީގަ އަޅުގަނޑުމެންނަށް މިކަންކަން ރައްޔިތުންނަށްޓަކާ މި ކޮށްދެވެނީ. އެންމެ ބޮޑު އެހީތެރިކަމަކީ ގައުމުގަ ހަމަޖެހުން ގާއިމްކޮށްދިނުމުގަ ރައްޔިތުން ދެއްވާ ތާއީދު. އެއީ އަޅުގަނޑު ހިތުން ފެންނަން ނެތް އެއްޗެއް، އެހެންނަމަސް އިހުސާސް ވާ އެއްޗެއް. އަޅުގަނޑު ދެންމެ މިކީ ލިސްޓުގަ ހުރި ހުރިހާ ކަމެއް މިރަށުގަ ވާނެ، އިރާދަކުރެއްވިއްޔާ އެއްވެސް ސުވާލެއް އޮތް ކަމެއް ނޫން، އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ކުރާނެ ކަންތައްތައް. އެކަމަކު ހަމަ އެއާއެކީގަ އެކަންކަމުގެ ފޮނިމީރުކަން އަޅުގަނޑުމެންނަށް ލިބެނީ ރައްޔިތުން ތި ދެއްވާ ތާއީދު މި ގައުމުގަ ހަމަޖެހުން ގާއިމްކޮށް، ތަހުޒީބު ގައުމަކަށް ހެދުމަށް ތި ކުރައްވާ މަސައްކަތުން. އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ދަރިންނަށް އުފާ ފާގަތި މުސްތަގްބަލެއް ހޯދަދޭން. އެކަން އަޅުގަނޑުމެންނަށް ގާއިމްވެގެން މި ދަނީ އަޅުގަނޑުމެން އެންމެން އަޅުގަނޑުމެންގެ ގައުމު ހެޔޮމަގުން ގެންދިޔުމަށް ބޭނުންވާތީ. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން ކުރީގަ އަޅުގަނޑުމެންނަށް މާޒީން ފެނުނު ދުވަސްތަކެއް އަނބުރާ ގެންނާކަށެއް. މި ގައުމުގަ އަބަދު ބަދަލު ހިފުމުގެ ރޫހު ހިންގާ، އެއްބަޔަކު އަނެއްބަޔަކު ގައުމު ކަންކަން ހަލާކުކޮށް، ނޫނިއްޔާ އެކި ކަހަލަ އެކި ކަހަލަ ގޯސް މާޒީގެ ކަންތައް އަނބުރާ ގެންނާކަށް. އެހެންވީމަ އަޅުގަނޑުމެން ކުރިއަށް ބަލާ، އަޅުގަނޑުމެން އެންމެން އެކުގަ ގައުމުގެ ކަންކަން މާނަވީ ގޮތުގަ ހުރިހާ ގޮތެއްގަ ރަނގަޅު ކުރުމަށް، ތަރައްގީ ކުރުމަށް މިކުރާ މަސައްކަތުގަ އެންމެން ހުރިހާ ރައްޔިތުން ދެއްވާ އެއްބާރުލުމަކީ އަޅުގަނޑަށް އެންމެ ބޮޑު އެހީތެރިކަމެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެކަމަށްޓަކާ ވިލުފުށީގެ ރައްޔިތުންނަށް ވެސް އަދި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ތިބޭފުޅުން އަދިވެސް އެއްފަހަރު މިއަދު އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާޔަށް އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އޭގެން އަޅުގަނޑަށް ހަމަ ޔަގީނުން ވެސް ދޭހަވެގެން ދިޔައީ، ތިބޭފުޅުން މިރަށުގެ ރައްޔިތުން ބޭނުންވަނީ މިރަށުގެ ތަރައްގީ ހާސިލްވެގެންދާ، ދަރިންގެ މުސްތަގްބަލް އުޖާލާވެގެންދާ، އަދި މި ރަށަކީ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ވަރަށް ބޮޑު ތަނުން ރައްޔިތުން ބޭނުންވާ ގޮތަށް ތަރައްގީ ވެފައޮތް ފުރިހަމަ އުފާވެރި ފާގަތި ރަށަކަށް ހަދަން. އެހެންވީމަ އެކަމުގަ މި ސަރުކާރު އޮންނާނީ ފުރިހަމަޔަށް ވިލުފުށީ ރައްޔިތުންނާ އެކީގަ. އެ ޔަގީންކަން ތިބޭފުޅުންނަށް ދެމުން އަޅުގަނޑު ވަކިވެލަން. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ވިލުފުށީގެ ރައްޔިތުންނަށް ވަރަށްވެސް އުއްމީދުން ފުރިގެންވާ ވާހަކަފުޅެއް އެހެންނޫންތޯ؟ ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ޖަލްސާގަ ދެން ކުރިއަށް އޮތް ނަންބަރަކީ ވިލުފުށީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙުސެން ޖަބީންގެ ވާހަކަފުޅު ދެއްކެވުން. ވިލުފުށީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙުސެން ޖަބީން. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އަދި ކައު މުޙައްމަދު ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. އަދި މި ދުޢާގަ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، މި ދާއިރާގެ އަޅުމެންގެ ލޮބުވެތި ރައްޔިތުން މަޖިލިސްގެ މެމްބަރ އަލްފާޟިލް ޙަސަން ވަޙީދު، ވިލުފުށީގެ އިސް ޚިދުމަތްތެރިން، އަދި އިސްވާރުންނާ މި ވިލުފުށީގެ މުއައްސަސާތަކުގެ އިސްވެރިން، އަދި މި ރަށުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ރައީސްގެ ވާހަކަފުޅުގަ އަޅުމެންނަށް ފާހަގަވެގެން ދިޔައީ، މި ސަރުކާރުން އަޅުމެންނަށް، އަޅުމެންގެ ރަށަށްޓަކާ އަޅުމެންނަށް އޮތް ލޯތްބާ އަޅާލުމުގެ ވަރަށް ވަރުގަދަ ތަޞައްވުރެއް. އެކަމަށްޓަކާ އަދި އެކަންކަން އެ މަގުން ގެންގޮސްދިނުމަށްޓަކާ އެމަނިކުފާނު މިރަށަށް ވަޑައިގެން އެކަންކަން ފައްޓަވާ ދެއްވާތީ އަޅުމެން އެންމެން އަޅުގަނޑާ މި ރަށުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންގެ ނަމުގަ މަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާޔަކާ ޝުކުރެއް ދަންނަވަން. އާދެ، މިއަދަކީ މި އުދަރެހުން އުއްމީދުން ފުރިގެން ދިޔަ ވަރަށް ގިނަ ކުލަތަކެއް ފެވިގެން ދިޔަ ދުވަހެއްކަމުގަ އަޅުގަނޑު ދެކެން. އުފާވެރި ދުވަހެއް. ވިލުފުށީ ރައްޔިތުން އެންމެ ބޭނުންވި އަދި އެންމެ ބޮޑަށް އެދި އެދި ތިބި ވިލުފުށީގެ ތަރައްގީގެ އެންމެ ބޮޑު ދެ މަޝްރޫޢު، ވިލުފުށީގެ އެއާޕޯޓާ ހޮސްޕިޓަލުގެ މަސައްކަތް މާދަމާ އެމަނިކުފާނު ފައްޓަވާދެއްވާކަމީ އަޅުމެން އެންމެން މިތިބީ އެކަމަށްޓަކާ ހިތުގެ ފުންމިނުން ވަރަށް އަޅުގަނޑު ދަންނަވާނީ ހަމަ އުދާސްތައް ހަމަ އުތުރި އަރާރާ ހާލުގައި. އަދިވެސް އެއްފަހަރު މަނިކުފާނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ސުނާމީގެ ބިރުވެރި ކާރިސާއަށްފަހު ހާއްސަ ކޮންސެޕްޓެއްގެ ދަށުން މިރަށް އަލުން އާރާސްތުކޮށް، އާބާދުކުރަން ފެށިފައިވަނީ 5000 މީހުންގެ އާބާދީއަކަށް އަމާޒު ކުރެވިގެން އާބަން ސެންޓަރެއްގެ ގޮތުގަ. އެ ތަޞައްވަރު ސުނާމީއަށް ދުވަސްތަކެއް ފާއިތުވަމުން ދާވަރަކަށް ފަނޑުވަމުން ސަރުކާރުތަކުން އެކަމަށް އަޅާލުން ކުޑަވެގެން ދިޔަ ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން މިރަށުގެ ރައްޔިތުންގެ ހިތްތަކުން އެއީ ދުވަހަކުވެސް ފިލާ ދާނެ ހަނދާންތަކެއް ނޫން. އަޅުމެންގެ އެއާއެކު އަޅުމެންގެ އުއްމީދުތައް ގުޅިފަ މިވަނީ މި ރަށުގެ އަދިވެސް މި އާބަން ސެންޓަރަކަށް ހެދުމުގެ މި ވެގެން ދިޔުމުގެ ތަޞައްވަރު އެއީ އަޅުމެން އެންމެންގެ އަދިވެސް ވަރަށް ބޮޑު އުއްމީދެއްކަމުގަ ރައީސަށް ދަންނަވަން. އާދެ، ސުނާމީ ކާރިސާ ކުރިން މިރަށަކީ ތަރައްގީގެ މަސައްކަތުގަ ރައްޔިތުންގެ ބައިވެރިވުމާ ބުރަ މަސައްކަތުން އިންގިލާބީ ކާމިޔާބުތަކެއް ހާސިލްކޮށްފައިވާ ފަޚުރުވެރި ރައްޔިތެއް ދިރިއުޅުނު ރަށެއް. އޭގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން، އޭރުގެ ފެންވަރަށް ބަލާ މިރަށުގަ އިމާރާތް ކުރެވިގެން ދިޔަ ސިއްހީ މަރުކަޒަކީ އޭރުގެ ހޮސްޕިޓަލަކާ އެއްފެންވަރުގެ އިމާރާތެއް. ދެ ފަންގިފިލާ ހިމެނޭ ގޮތަށް މިރަށުގެ ރައްޔިތުންގެ ބުރަ މަސައްކަތުން އެބޭފުޅުން ދާ ހޮރުވައިގެން އެބޭފުޅުންގެ އަމިއްލަ ހަރަދުގަ ވަރަށް ފުރިހަމައިން އިމާރާތްކުރި އިމާރާތެއް. އަދިވެސް އެ އިމާރާތް އަޅުމެންނަށް ފެންނަން އެބަހުރި. އޭގެ އިތުރަށް ހަމަ އެއާއެކު ފާހަގަކޮށްލަން އެގޮތަށް މިރަށުގެ އޭރުގަ ހުރި އިންޖީނުގެއަކީ އެންމެ މިޒަމާނީ ފެންވަރަށް އަދިވެސް ހަމަ މިޒަމާނުގެ ފެންވަރުގަ މި ހިންގާ އިންޖީނުގެތަކަކީ އެ ފެންވަރުގެ އިންޖީނުގެ އިނގޭތޯ. އަދި ހަމަ މިރަށުގެ ކަރަންޓުގެ ވިއުގަވެސް އޮތީ އެ ފެންވަރުގަ އޭރުވެސް. އެހެންވީމަ އެ މަސައްކަތަކީވެސް މިރަށުގެ ރައްޔިތުންގެ ބުރަ މަސައްކަތް އަމިއްލަ ހަރަދުގަ ކުރެވިގެން ދިޔަ މަސައްކަތް. އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ރަށުގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި ރައްޔިތުންގެ އެހެނިހެން ބުރަ އިންފްރާސްޓްރަކްޗާތައް ވަރަށް ބައިވަރު މިރަށުގަ ހުންނާނެ. ރައްޔިތުންގެ ބުރަ މަސައްކަތުން އިމާރާތް ކުރެވިގެން ދިޔަ. ސުނާމީއަށްފަހު އަޅުމެންނަށް އެ ކަންކަން ވަނީ އެ އިމާރާތްތަކާ ވަރަށް ގިނަ ތަންތަން ވަނީ ގެއްލިގެން ގޮއްސަ. އޭގެ ބަދަލު އަންހެނުންގެ ކޮމިޓީއަށް ލިބިފަވެސް ނުވާކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކުރަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގައި ވިލުފުށީ ހޮސްޕިޓަލް އިމާރާތު ބިންގާ އަޅުއްވާ އިމާރާތް ބިނާކުރުމުގެ މަސައްކަތް ފެށިގެން ދާކަމީ ސިއްހީ ހިދުމަތް ފޯރުކޮށްދިނުމަށް އަޅުމެންގެ ކާބަފައިން ކުރި ބުރަ މަސައްކަތުގެ އަގު ވިލުފުށީ ރައްޔިތުން ވަޒަންކުރާނެ ކަމެއްކަމާމެދު އަޅުގަނޑު ކުޑަވެސް ޝައްކެއް ނުކުރަން. ވިލުފުށީ ހޮސްޕިޓަލާ އެއާޕޯޓަކީ ވިލުފުއްޓާ ވިލުފުށީ ދާއިރާގެ އެންމެހާ ރައްޔިތުންގެ މުސްތަގްބަލަށް އެންމެ ބޭނުންތެރި ދެ މަޝްރޫއު. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގައި ވިލުފުއްޓާ ވިލުފުށީ ދާއިރާގެ ރައްޔިތުންގެ ކުރިއެރުމާ މުސްތަގްބަލަށް އިސްކަން ދެއްވާ މި ދެ މަޝްރޫއު އަލުން ފައްޓަވާދެއްވާ ކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ރައީސަށާ ރައީސްގެ ޓީމަށް ޝުކުރު ދަންނަވަން. އާދެ، ވިލުފުށީ އެއާޕޯޓުގެ ތަސައްވުރަކީ މުޅި ތާ އަތޮޅާ ވިލުފުށީ ދާއިރާގެ އިޤްތިޞާދަށް ނުހަނު ގުޅިފައިވާ މަޝްރޫއެއް. ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމަށް ބައިގަރުނު ވެގެން ދިޔައިރު މި އަތޮޅުގަ މިއޮތީ އެންމެ ރިސޯޓެއް. އެއީ އަޅުގަނޑު ހިތާމަޔާއެކު ފާހަގަކުރާ ކަމެއް. އަޅުގަނޑުމެންގެ މި ދާއިރާގަ މިތާ ވަށައިގެން ވަރަށް ރީތި ރަށްތައް އެބަހުރި. އޭގެ ތެރެއިން އެންމެ ރަނގަޅު ގިނަ ރަށްތައް ހުރީ މީގެ 20 އަހަރު ކުރިން ދޫކުރެވި އެއްވެސް ކަމެއް ނުކުރެވި. އެއީ ވަރަށް ބޮޑު ނިކަމެތިކަމެއް އަޅުމެންނަށް ލިބިފަ އޮތް. އަޅުގަނޑު އުއްމީދަކީ މިކަމަށް ހައްލެއް ހޯދާ ދެއްވާ، މި ދޫކޮށްފަ ހުރި ރަށްތަކަށްވެސް ގޮތެއް ނިންމަވާ ދެއްވާ، މި އެއާޕޯޓު މިއާ ގުޅިފަވާ ނުހަނު ބޮޑު ކަމަކަށް ވާތީ، އަޅުމެންގެ އުއްމީދަކީ ހަމައެކަނި މިތާގެ އެއާޕޯޓެއް އަޅުމެން ނޫން. މިއާ ގުޅިގެން އަންނަ މިއަށް ގުޅިފަވާ ހުރިހާ ވަށާޖެހިގެންވާ މި ރަށްތައް، މި ފިނޮޅުތައް، މި ފަޅުތައް، މި ހުރިހާ ތަނެއް ތަރައްގީވެގެން ދިޔުން. ވިލުފުށި އެއާޕޯޓާ ހޮސްޕިޓަލް މަޝްރޫއު މަސައްކަތް ފެށިގެންދާ މި އުފާވެރި ވަގުތު، ވިލުފުށީ ދާއިރާގެ ކުރީގެ އިއްޒަތްތެރި މެމްބަރ އޮނަރަބަލް ޙަސަން އަފީފް ކޮށްދެއްވި މަސައްކަތް އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން. އަދި އެ ފަރާތްތައް އަޅުން ފާހަގަ ނުކޮށްފި ނަމަ، އަޅުގަނޑަކީ އޭރުގަ އެބޭފުޅާ އަދި އެ މަސައްކަތްތަކުގަ އެބޭފުޅުންނާ ވަރަށް ކައިރިން މަސައްކަތްކުރި މީހަކަށް ވާތީ، އަޅުގަނޑަށް ހަގީގަތް އެނގި ހުރެ މިކަން ފާހަގަ ނުކުރުމަކީ، އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑަށް ވެވޭ އިހުމާލެއް. އެހެންކަމުން، މިތާގަ މީގެ ކުރިން ފެށިގެން ދިޔަ ދެ މަޝްރޫއު މި ރަށުގެ އެއާޕޯޓާ ހޮސްޕިޓަލުގެ މަސައްކަތް މި ތަސައްވުރު އަޅުމެންނާ ހިސާބަށް ގެނެސްދެއްވި ކުރީގެ މި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އޮނަރަބަލް ޙަސަން އަފީފަށާ، ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އޮނަރަބަލް އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞޯލިޙަށް އަޅުގަނޑުމެންގެ ރަށުގެ ރައްޔިތުންގެ ނަމުގަ އަދި އަޅުގަނޑު ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ޖަލްސާއަށް އަޅުމެން އައުމުގެ ކުރިން ރައީސާ އަދި ރައީސްގެ ޑެލިގޭޝަނާއެކު ރަށުގެ މުއައްސަސާތަކުގެ އިސް ވެރިން ވާނީ ބައްދަލުކޮށް، ރަށުގެ މުހިއްމު ކަންކަމާ ގުޅޭ ގޮތުން މަޝްވަރާ ކުރެވި، އަދި ރަށުގެ ރައްޔިތުން އެދޭ ގިނަ ކަންކަމުގެ ވާހަކަތައް ރައީސަށް އެރުވިފަ ވާނެ. އެކަންކަމާ ގުޅިގެން ރައީސް އޭގެ ގިނަ ކަންކަން، ވަރަށް މަދު ކަމެއް ފިޔަވާ އެ ކަންކަމަށް މި ޕޯޑިއަމްގަ ދެންމެ ތިބޭފުޅުންނަށް ޖަވާބު ދެއްވާފި. އޭގެ ތެރެއިން ކައުންސިލުން ކުރަންޖެހޭ ކަންކަން އިރާދަކުރެއްވިޔާ އޮން ޓައިމް ކައުންސިލުން ކުރުމަށް މިއޮތީ ތައްޔާރަށް. އެކަން ކުރުމުގަ ކައުންސިލް ދެމި އޮންނާނެކަން ތިޔަ ރައްޔިތުންނަށާ އަދި ރައީސަށް އަދި އެންމެހާ ވަޒީރުންނަށް އަޅުގަނޑު ޔަގީންކަން އަރުވަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ އަޅުގަނޑަށާ ތިޔަ އެންމެހާ މި ޖަލްސާގެ ބައިވެރިވަޑަންނަ އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރިކަމާ، އުފާވެރިކަމާ، ފާގަތިކަން މިންވަރު ކޮށްދެއްވުން އެދި ﷲ ގެ ޙަޟްރަތުގައި ދުޢާ ދަންނަވުން. އަދި އަޅުގަނޑުމެން އެންމެނަށް އަދަށްވުރެ ފަހި ފާގަތިކަމެއް ދެއްވުން އެދި ﷲ ގެ ޙަޟްރަތުގައި ދުޢާ ކުރަމުން. ވަލްޙަމްދުލިއްލާހި ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙުސައިން ޖަބީން. މިހާ ހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާ ވިލުފުށީގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ވަޑައިގެންނެވި މި އުފާވެރި ޖަލްސާ ނިމުމަކަށް އައީ. މި ޖަލްސާ ނިމިގެން ދާނީ ދިވެހިރާއްޖޭގެ ގައުމީ ސަލާމުން. ދިވެހިރާއްޖޭގެ ގައުމީ ސަލާމްގަ ބައިވެރިވެދެއްވުން އެދި، ހުރިހާ ބޭފުޅުން ކޮޅަށް ތެދުވެދެއްވުން އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ